กระสอบหนึ่งบ่ได้ ลงแขกตีข้าวเบิ่งแน่ผู้ซอย ผู้ซอยข้าวไล่แหงผู้ซอยจนได้มาตีซอย เบิ่งข้าว มีแต่สายสกัน เออ กี่โดนได้ พุ้นนะ เออ ฮัลโหล สวัสดี พุ้นล่ะ พุ้นนะ โอ้ย ข้าวจักมัดนะข้าวนะ 50 มัด ผู้คนตี 10 มัด ข้าว 50 มัด ลงแขกตีพุ้นนะ เออ มีแต่สายสกัน ไปใส่หมดละ ไอ้โต้งเด้ ผู้ซอยไปหนึ่ง สอง ข้าวที่สาวน้อยอันไปเกี่ยวไปมัดมาเนาะค่ะ ได้ส่ำนี้ละจ้านี่ ห้า ละกันพี่น้องเพิ่นก็มาตีซอยค่ะนี่ เอามา 50 มัด เฟือง จักสิได้จักกระสอบ นี่ ที่สาวน้อยไปเกี่ยวไปมัดมาเนาะ พี่น้องเพิ่นก็มาตีซอยกันค่ะ ตามภาษาบ้านนอกบ้านนาเฮา ได้ข้าวมาแล้วก็มาตีซอยกันจ้า ลงแขกตีข้าว